Hello，大家好，又嚟到花旗財富投資外匯短評嘅時間啦。我係陳樂瑤，今日係2026年1月28號。喺1月23號，有媒體報道，紐約聯儲銀行展開針對美元對日元嘅匯率檢查操作，導致美元對日元調整落到去155樓下。加上美國總統特朗普喺星期二表示，對於近期美元嘅跌勢，唔認為美元出現過度貶值，均加速咗美元喺星期二美國交易時段嘅跌勢。美匯指數曾經跌到去95.76嘅水平。喺過去一週，美元嘅跌幅達2.5%，同期日元升勢最凌厲，升幅達到3.8%。近期市場對日本財政狀況嘅憂慮已經急劇推高日本國債收益率，即係日本國債收益率上升而債價下跌。日本首相高市早苗早前宣布提前舉行大選，並且承諾喺嚟緊2年暫停徵收食品消費稅，令市場憂慮日本嘅財政健康。長年期國債收益率曾經飆升去到紀錄嘅高位，但係日本國債收益率已經升到去對當地機構投資者吸引嘅水平。當針對日本央行貨幣政策嘅政治壓力減退嘅時候，日本債券收益率嘅升勢或者開始對日元構成更強嘅升值壓力。花旗分析員仍然相信美元對日元嚟緊6個月內或者回落去到大概145嘅水平。另一邊廂，人民幣近期穩步上揚。上週五，中國人民銀行將人民幣對美元嘅中間價設定為6.9929，較上一個交易日走強90個基點，為2023年5月以嚟首次強過備受市場關注嘅7算水平。出口強勁或者令中國繼續容許人民幣有序升值，確保經濟復甦乏力時資本流動保持穩定，並加強人民幣國際化嘅前景。花旗分析員對嚟緊6至12個月美元對在岸人民幣嘅目標大概為6.8嘅水平。今集嘅外匯市場短評時間嚟到呢度，下次再見，拜拜。